มากินข้าวสวยนำกันเด้อพี่น้อง มื้อนี้ซั่วว่าสิได้กินข้าวสวย ปาไปประมาณ 3 โมงแลง มื้อนี้เฮ็ดกับข้าวกับน้ำหลากหลายเมนูขนาดใด เพราะว่าเฮ็ดไว้กินมื้อแลง บ่อยากมาเฮ็ดแบบว่ามื้อคืนหั้นนะพี่น้อง บ่อยากมาเฮ็ดหัวค่ำ เพราะว่ามันค่อนข้างจะฮ้อนว่าซั่นซะ มื้อนี้ก็เกือบ 10 องศา มื้อนี้นะ ฮ้อนคือบ้านเฮาเลย แต่ว่ามันแห้ง ฮ้อนแบบแห้งๆ หั้นนะ ข้อยก็มาลวกปลามงปลาหมึก ลวกกงลวกกุ้ง ลวกเส้นข้าวปุ้น แล้วก็มาตำ แต่ว่าเวลากินก็บ่ได้ถ่ายเด้อพี่น้อง เพราะว่าหยัง ฟ้าวไปเฮ็ดกับข้าว เพราะว่ามื้อนี้ข้อยสิเฮ็ดแหนมไก่ ส้มไก่ เพราะว่าเฮ็ดรอบแล้วนี่มันหมดละ แล้วก็แซ่บๆ รอบแล้วนี่ก็ได้ กินกับข้าวเหนียวข้าวสวย แล้วมื้อนี้ก็เลยแบบว่ามาเฮ็ดอีกว่าซั่นซะ หลังจากลวกแล้วก็มาตำ มาตำแล้วก็นั่งกินผู้เดียว ก็ตำบ่หลายดอก ตำน้อยๆ เพราะว่ามันบ่คิดอยากปานใดหั้นนะพี่น้อง หมดมื้อใด กินแต่นมแก้วเดียวหมดมื้อก็ได้ ก็ถามว่าอยากคือตะกี้บ่ มันก็บ่อยากว่าซั่นซะ แต่ว่าก็บังคับตัวเองกิน คันบ่กินมันก็สิเมื่อยพี่น้อง มื้อนี้ก็เลยแบบว่ามาตำ มารวบฮวบฮาบ ตำใส่กุ้ง กุ้งก็บ่หลายดอก กุ้งประมาณหกโตนี่ล่ะ แล้วก็ใส่ปลาหมึกสามโต แต่ว่าแซ่บๆ เด้ คือเก่าหั้นล่ะ ตำใส่น้ำปลาเด้อพี่น้อง มื้อนี้สีสันค่อนข้างจะน่ากิน แล้วก็กินกับผักกะหล่ำ แล้วก็หอมลาบเอามาแต่บ้านสวนว่าซั่นซะ หลังจากกินแล้วแล้วก็สิมาเฮ็ดกับข้าวกับน้ำให้ลูกให้ผัวต่อ อันที่เห็นเป็นสีเหลืองๆ หั้น หัวหอมใหญ่เด้อพี่น้อง ข้อยก็มาผัดใส่กระเทียม ผัดจนมันเหลือง หลังจากผัดกระเทียมหรือว่าหัวหอมเหลืองสุกแล้ว แล้วข้อยก็จะเอาปลาหมึก ปลาหมึกนี่ข้อยก็ล้างแล้วก็มาหั่นเป็นแว่นๆ ข้อยก็จะเอาลงไปผัดนำกัน ผัดไปผัดจนแบบว่าน้ำมันออกพู้นล่ะพี่น้อง เพราะว่าหยัง บ่ต้องใส่น้ำ เพราะว่าปลาหมึกนี่มันค่อนข้างจะมีน้ำใด เวลามันแบบว่ามันโดนความร้อนแล้วหั้นนะ แล้วอีกอย่างเนาะ ข้อยก็จะบ่ใส่เกลือเด้อมื้อนี้เด้อ ใส่อยู่แต่ว่าก็จะบ่หลาย เพราะว่าหยัง ปลาหมึกนี่เวลามันโดนความร้อนเนาะ มันก็จะหลั่งน้ำที่แบบว่าอยู่ในโตมันหั้นนะออกมา แล้วอีกอย่าง ปลาหมึกนี่มันค่อนข้างจะเค็มพี่น้อง ถ้าหากว่าผู้ใดสิปรุงรสชาติปลาหมอกปลาหมึกนี่ ยั้งมือได้จักหน่อย มื้อนี้ก็จะเฮ็ดแบบว่าออกสไตล์ลาวแด่ แล้วก็จะออกแบบว่าสไตล์สเปนแด่จักหน่อย เพราะว่าหยัง มื้อนี้ข้อยจะใส่คนอร์ลงไปนำ ใส่คนอร์แล้วก็จะใส่แป้งนัวลงไปนำว่าซั่นซะ ธรรมดานี่ก็เนาะ ผัดกระเทียมหัวหอมให้มันสุกเหลืองแล้วก็เอาปลาหมึกลงไป แล้วเทไวน์ลงไป แต่ว่ามื้อนี้ข้อยก็จะบ่ได้เทไวน์เด้อ เพราะว่าหยัง ไวน์ข้อยบ่มี เป็นไวน์ขาว ไวน์ที่แบบว่าเกี่ยวกับอาหารหั้นนะพี่น้อง แต่ว่าข้อยก็บ่ได้ใส่ ก็บ่เป็นหยังดอกเนาะ ก็แซ่บคือเก่า แล้วก็จะใส่น้ำบักเด่น น้ำมะเขือเทศลงไป ธรรมดานี่ก็น้ำบักเด่น หรือว่าน้ำมะเขือเทศนี่นะ ต้องเอาลงไปผัดกับหัวหอมก่อน แล้วค่อยเอาปลาหมึกลงไปตามหลัง แต่ว่าก็บ่เป็นหยังเด้อพี่น้อง